please listen to one landmark judgment delivered by the Supreme Court of India on 1/7/2015 in connection with the civil appeal number 1123 of 2015. The decision given by Supreme Court has gone unnoticed. This is very important judgment. We will see what are the important points in that Supreme Court judgment in this video. For information of all pensioners, dear friends, it is surprising that a landmark judgment delivered by the Supreme Court of India on 1/7/2015, civil appeal number 1123 of 2015, has gone unnoticed, and except for a brief letter from Sri S.R. Shane Gupta to IBA, no other union has taken any steps. The salient features of the judgment. Number 1. The bench has authoritatively ruled that pension is a right and the payment of it does not depend upon the discretion of the government. Pension is governed by rules, and a government servant coming within those rules is entitled to claim pension. Number 2. The judgment has recognized that the revision of pension and the revision of pay scales are inseparable. Number 3. The bench has reiterated that on revision, the basic pension cannot be less than 50% of the basic pension in the minimum of the pay band in the revised scale corresponding to the pre-revised scale. Fourth point. The government cannot take a plea of financial burden to deny legitimate dues of the pensioners. Fifth point. The government should avoid unwarranted litigation and not to encourage any litigation for the sake of litigation. Sixth point. When pension is upheld to be a right and not a bounty, as a corollary to the avowal that revision of pension and revision of pay scales are inseparable, upgradation of pension is also a right and not a bounty. The judgment is based on the decision and on D.S. Nakara case. The judgment is very clear, and I wonder how no one has noticed the important aspects and why no one has taken up the matter with the government. Why no one has reacted to the judgment is surprising and perplexing. Dear pensioners, forward this message to a minimum of 20 people, non-pensioners too, as citizens of India on your contact list, and in turn ask each of them to do likewise. Friends, 1/7/2015 తేదీన భారత సుప్రీం కోర్టు ఇచ్చిన తీర్పు చాలా ముఖ్యమైనది. ఈ తీర్పు సివిల్ అపీల్ నంబర్ 1123/2015 విషయంలో ఇవ్వబడింది. అనగా 2015 సంవత్సరంలో సివిల్ అపీల్ నంబర్ 1123లో ఈ తీర్పు ఇవ్వబడినది. ఈ తీర్పు నందు పెన్షనర్స్కు ఆర్థికంగా దోహదం చేసే అంశాలు స్పష్టంగా చెప్పబడి ఉన్నాయి. ఈ తీర్పు నందు చెప్పబడిన ఆ యూజ్ఫుల్ పాయింట్స్ ఏమిటో ఇప్పుడు ఈ వీడియోను తెలుగులో చూద్దాం. సుప్రీంకోర్టు నిర్ణయం. అన్ని పెన్షనర్ల సమాచారం కొరకు ప్రియమైన మిత్రులారా, 1/7/2015 భారత సుప్రీంకోర్టు ఇచ్చిన ల్యాండ్ మార్క్ తీర్పు సివిల్ అపీల్ నంబర్ 2015 యొక్క 1127 గుర్తించబడలేదు మరియు శ్రీ ఎస్ఆర్ సేన్ గుప్తా నుండి ఐబీఏకు సంక్షిప్త లేఖ తప్ప మరే ఇతర యూనియన్ ఎటువంటి చర్యలు తీసుకోలేదు. తీర్పు యొక్క ముఖ్య లక్షణాలు. నంబర్ 1. పెన్షన్ హక్కు అని ధర్మాసనం అధికారికంగా తీర్పు ఇచ్చింది మరియు దాని చెల్లింపు ప్రభుత్వ అభిష్టానుసారం ఆధారపడి ఉండదు. పెన్షన్ నిబంధనల ద్వారా నిర్వహించబడుతుంది మరియు ఆ నిబంధనల్లోకి వచ్చే ప్రభుత్వ ఉద్యోగికి పెన్షన్ పొందడానికి అర్హత ఉంటుంది. నంబర్ 2. పెన్షన్ యొక్క పునర్విమర్శ మరియు పే స్కేల్స్ యొక్క పునర్విమర్శ అనివార్యమని తీర్పు గుర్తించింది. నంబర్ 3. పునర్విమర్శపై ప్రాథమిక పెన్షన్లో 50% కన్నా తక్కువ ఉండకూడదని ధర్మాసనం పునరుద్ఘాటించింది. ఫోర్త్ పాయింట్. పెన్షన్దారుల యొక్క చట్టబద్ధమైన బకాయిలను తిరస్కరించడానికి భారత ప్రభుత్వంకు ఆర్థిక భారం యొక్క విజ్ఞప్తిని తీసుకోదు. ఫిఫ్త్ పాయింట్.
ప్రభుత్వము అనవసరమైన వాద్యాన్ని తప్పించాలి మరియు వాద్యం కొరకు ఎటువంటి వాద్యాన్ని ప్రోత్సహించకూడదు. సిక్స్త్ పాయింట్, పెన్షన్ ఒక హక్కు అని మరియు ఒక బౌంటీ కాదని, పెన్షన్ యొక్క పునర్విమర్శ మరియు పే స్కేల్స్ యొక్క పునర్విమర్శ విడదీయరానివి అనే వివాదానికి అనుబంధంగా పెన్షన్ యొక్క అప్గ్రేడ్ కూడా ఒక హక్కు మరియు ఒక బౌంటీ కాదు. బౌంటీ అనగా ఇక్కడ దాన ధర్మం, ధర్మానికి అంటే ఊరికనే ఇచ్చేది కాదని అర్థం. జడ్జిమెంట్ డిఎస్ నకరా కేసుపై నిర్ణయము ఆధారంగా ఉంది. తీర్పు చాలా స్పష్టంగా ఉంది మరియు ముఖ్యమైన అంశాలను ఎవరు ఎలా గమనించలేదని మరియు ప్రభుత్వంతో ఈ విషయాన్ని ఎవరు ఎందుకు తీసుకోలేదని నేను ఆశ్చర్యపోతున్నాను. తీర్పుపై ఎవరు ఎందుకు స్పందించలేదు అనేది ఆశ్చర్యకరమైనది మరియు కలవర పెడుతున్నది. ప్రియమైన పెన్షనర్లు, మీ సంపర్క జాబితాలో ఈ సందేశాన్ని కనీసం 20 మందికి పెన్షన్ కాని వారు కూడా వార్తాపౌరులుగా ఫార్వర్డ్ చేయండి మరియు ప్రతి ఒక్కరిని అదే విధంగా చేయమని అడగండి.